สวัสดีครับ ทั้งก่อนบ้านโนนไฟแล้วก็สวัสดีพ่อแม่ FC ทั้งในประเทศและก็ต่างประเทศครับ วันนี้ก็มาก้าวป่าหาหน่อไม้ไฟครับ สวัสดีครับ มาหาหน่อไม้นำกันครับพี่น้องครับ วันนี้พาไอ้กรณ์พาพี่น้องนี่แหละมาหาเลาะหน่อไม้นำกันเด้อครับ เป็นหน่อไม้ไฟนะครับเนาะ หน่อไม้ไฟเพิ่นถืกไฟไหม้เพิ่นก็เกิดขึ้นมาให้ได้หักครับ เอาเลยอ้าย นี่ สวยสวย นี่มีอีกนี่ เดี๋ยวนี้ไป อันนี้มันเนียนนะ สวย ๆ หน่อไม้ไฟครับพี่น้อง ก่อนนี้ก็มีอยู่ โอ้ นี่ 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 ใส่อ้าย มีข้างในอยู่นะพี่น้อง นี่ นี่ตรงนี้มีนะ หมดหรือยัง โอเค ไหนซ้ำนั่นเนาะ ก่อนนี้ก็พอได้เล็มอยู่พี่น้อง อยู่ในอีกคือเก่าล่ะ ถ้าเป็นในหลายกล่องเฮากับเขาบ่ฮอดครับพี่น้อง ก็จั่งคอยรอเบิ่งทางนอกนำกันเนาะ อ้าย สองอัน สองอัน ฝั่งนี้ก็มีอยู่อ้าย หมดแล้ว อ๋อ มันอยู่ สวยๆ นี่ข้างในเนี่ย เป็นเป็ดเนี่ย หมดยัง อันนี้มันเอายาก มัน อ๋อ หมดแล้ว เดี๋ยว สองอัน น้ำเขียว นี่ นี่ไง ก้อนนี้ก็มีอยู่อ้าย ข้างหลังเนี่ย นี่ อ๋อ ไหลยอดอยู่ เอาหักเลยเหรอ ไม่เอาหักมันนั่นแหละ เนี่ยดำก็มี เลย โอ้ อันนี้กัน น่ะ ไว้ โอ้ นี่ก็ใหญ่ครับ ยอดอ่อน ได้อยู่ เนาะ เก็บเลยอ้าย นี่เด้อ นี่ นี่อ้ายอันหนึ่ง ข้างใน เห็นบ่ นั่นน่ะ เนี่ย เออ เนี่ย นั่นแหละ อีกอันหนึ่ง นะครับ สวย อันหนึ่ง นั่นดี อันนี้มันงอๆ ไหม นี่ เออ นั่นแหละ สองอัน สองสามอัน มาแล้ว มาแล้ว มีอีกบ้าง เอาหน่อยโพด เดี๋ยวข้างหน่อย แล้วแต่ยอดนะ เบิดไป เดี๋ยวก่อน ก้อยทั้งหนาเป็นยังไงมีบ่ โอ้ แหนงอยู่อ่ะ เดี๋ยวก่อน ใช่อยู่ เนาะ หัก อันนี้หล่นลงหั่น ไม่ใช่นี่ เออ อันนั้นแหละ อันน้องหันอยู่ไสที่มันหล่น หล่นเลย นี่ดิ หล่นลง นี่ เออ นั่นแหละ นี่ครับ ไหน แหนงนี่ข้างหลัง อ๋อ นี่ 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 ด้านบน นี่ นี่ ฟังพี่ก็มี เต็มเลย ก็อันนี้ นี่อ้าย นี่อ้าย อันนึง นี่ นั่นเป็นแหนงส่วนใหญ่อ้ายอยู่หั่น เห็นปะ นี่ แดงอยู่ นี่เอาแหนงมานี่กัน ไหน นี่เหรอ เออ ไหน นี่ โอ้ อันนั้นเอาเก็บไป ไหน อ่ะ ลำแดงๆ เห็นไหม มันเก็บแล้ว ไหน นี่ มันลำนี่ดิ ลำไหน แหนง นี่เหรอ โอเค โอ้ย เกิดบ่อ้าย เกิดบ่ เกิดเยอะ เริ่มมันเป็นหยังหน่อยๆ พี่น้อง น้อย หมู่นี่ก็ได้อยู่นี่อ้าย นี่ๆๆ อยู่ต้นน่ะ เนี่ย ก้อนนี้งามเลยอ้าย อันนี้ได้บ่ ได้อยู่ ออกไปแล้วครับพี่น้อง เบิดแล้ว หมดกอแล้ว หน่อไม้ไผ่ หน่อไม้ไผ่ไฟ กำลังสิว่าหน่อไม้ไผ่ไฟ หน่อไม้ไฟไหม้ครับพี่น้อง หน่อไม้ไฟไหม้เพิ่นก็หายากๆ เนาะ ถ้ากอใดบ่ไหม้ก็เพิ่นก็บ่ออก ก็ยังว่าล่ะพี่น้อง มาเก็บซื่อๆ ครับพี่น้อง บ่ได้เป็นคนมาเผาดอก เห็นพี่น้องมันก็คอมเมนต์ถามอยู่ซุคลิปนะพี่น้อง ว่าผู้ใดเผาเนาะ ก็บ่ฮู้คือกันครับ จักผู้ใดเผาแหละเนาะ เพราะว่าก็บ่ได้มาถ่าเบิ่งผู้ใดเป็นเผา มันเป็นคนเผานี่นะ เวลาออกหากินก็ไปนำหาหม่องใดไฟเพิ่นไหม้ล่ะพี่น้อง ถ้าเห็นอันว่ากอไผ่กอใดไฟเพิ่นไหม้ก็จั่งค่อยได้เข้าไปซอมเบิ่งเนาะ ก็จั่งค่อยได้เก็บนะครับ แต่ว่าเรื่องผู้ใดเผานั่นบ่ฮู้คือกันครับพี่น้อง มื้อนี้ไคแน่อยู่ บรรยากาศดี แดดบ่ออกเนาะอ้าย ตะเว็นขึ้นสูงแล้วครับ ไม่มีแดด โอ้ย ตะเว็นอยู่สูงๆ พุ้น แต่ว่าอันท้องฟ้าบ่มีแดด บ่มีแสงจ้าๆ นั่นนะพี่น้อง ไปอ้าย หน่อไม้เฮาอ้าย นะ มาเบิ่งหน่อไม้ ตะเกียว ฮะ ครึ่งอะไรนะ ตะเกียว ฮะ ตะเกียว ตะเกียว เออ ตะเกียว เครื่องถุงกระเทียวใส่ นี่แหละเนาะ พี่น้อง เบิ่งในนะ เบิ่งบ่เห็น ไป เดี๋ยวคลิปนี้เอาไว้ส่ำนี้ก่อน เดินกันไปก่อนกัน ขออนุญาตเดินทางกลับบ้านก่อนนะครับเนาะ สิไปหากินข้าวแล้วล่ะครับ เอาไว้ส่ำนี้แหละครับ ขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรง ร่ำรวยเงินทองตลอดปีและตลอดไปครับ ไปพ้อกันคลิปหน้าครับ สวัสดีครับ สวัสดีครับ เป็นหยังคือใส่แมสอ้าย ขี้เถ้า ใส่กันขี้เถ้าเข้าหูดังพี่น้อง แต่เฮาบ่ใส่มาปึ๊บ เป็นจมูก ย่างๆ อยู่ อันขี้เถ้าก็เข้าดัง มันก็สิแสบๆ นะพี่น้อง ก็เลยใส่มากันเนาะ กลับแล้วครับ นี่ครับพี่น้อง มาเทออกให้เบิ่งนะครับเนาะ ท้ายคลิปนี่ สวยๆ งามๆ เลยแม่นบ่อ้าย งามมาก ไป เอาใส่คืนโลดอ้ายบัดทีนี้ ให้ออก เอาออกใส่ให้พี่น้องเบิ่งแล้วก็เอาใส่คืนบัดทีนี้ ใส่กระเป๋าคืนนะ สิกลับบ้านแล้ว จักเอาออกมาหยัง เอาออกมาให้พี่น้องเบิ่งนำกันนี่แหละอ้าย มีหน่อยกินตามหน่อยอ้ายเอ้ย นี่ก็เยอะอยู่นะ มันอันหน่อยๆ นะ มีหน่อยกินหน่อย มีหน่อยกินหน่อย เสร็จเรียบร้อย ไป พุ้นน่ะ หลายเลยพี่น้อง ไป กลับแล้วครับ